สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเที่ยวเลยแชนแนล โอ้ยพี่น้อง มื้อนี้จังหวัดเลยบ้านเฮานะ จัดงานใหญ่ระดับประเทศก่อนนี้นะ เป็นการประชุมประสาทศัลยแพทย์ ภาคตะวันออกเฉียงเหนืออันเนี้ยพี่น้อง ปกติโว้ย ข้อยเห็นจัดแต่อยู่ทางอื่นทางอือ หมอที่เพิ่นผ่าสมอง ผ่ากระดูกสันหลังนะนี่นะ โอ้ย แต่กี้นั้นเมืองเลยบ้านเฮานะ ช่วงระยะหนึ่งบ่มีหมอผ่าสมอง บัดยามมอเตอร์ไซค์ล้ม รถล้ม เลือดออกในสมองเสีย ได้ส่งโตไปขอนแก่น ได้ส่งโตไปอุดรก็ บัดนี้โอ้ย มีหมอสมองมาได้ปีกว่าแล้ว ปีนี้ได้มาตื่มอีกเป็นสองคนแล้ว บัดเนี้ย ปีหน้าสิจบมาอีกผู้หนึ่งเป็นสามคน หมอผ่าสมองนะ บ่แม่นธรรมดาเด้ จัดการประชุมครั้งที่ 44 ข้อยอยู่โรงพยาบาลเลยมาเกือบ 30 ปี บ่เคยได้เป็นเจ้าภาพสักทีเลย ปีนี้เป็นหน้าเป็นตาของจังหวัดเลย เป็นการจัดงานระดับประเทศนะ ท่านประธานชมรมประสาทศัลยแพทย์แห่งประเทศไทย มาร่วมเป็นประธานด้วยพี่น้องเอ๋ย นี่นะ โอ้ อันตอนเปิดงานนะ ท่านรองผู้ว่าการจังหวัดเลย ท่านไพลิน ลิ่มเจริญ มาเป็นประธานเปิดงานนะครับผม พร้อมกับมาสคอตสามผี ต้อนรับแขกบ้านแขกเมืองเนี่ย หน้ากากสามผี มาสคอตสามผีนะ ก็จะมีผีตาโขน ผีคนน้ำ ผีบุ้งเต้าเนาะ ผีตาโขนเนี่ย ของด่านซ้ายสิจัดการละเล่นผีตาโขนวันที่ 21 มิถุนาเด้อ แห่ผีตาโขนนะ ลาไว้ ผู้ใดบ่ทันลานะ แล้วก็ผีคนน้ำ ผีคนน้ำนี่อยู่เชียงคาน ก็สิเล่นประมาณช่วงบุญบั้งไฟพี่น้อง เขาเจ้าเลี้ยงปีนะ เลี้ยงปีนะ ถวายแมงนางงามเจ้าปู่ แล้วก็มีการจุดบั้งไฟ แล้วก็สุดท้ายผีบุ้งเต้านี่อยู่ที่ภูเรือ จะตอนตรุษสงกรานต์เนาะ ตรุษสงกรานต์ก็จะแห่ผีบุ้งเต้าขึ้นไปสรงน้ำพระพุทธรูปอยู่บนภูเรือ การประชุมวิชาการของชมรมประสาทศัลยแพทย์ ภาคตะวันออกเฉียงเหนือเนี่ย อยู่โรงพยาบาลเลยพี่น้อง โอ้ย แล้วก็มีตัวแทนบริษัทต่างๆ ขายเกี่ยวกับเครื่องมือแพทย์ ข้อยเคยไปประชุมแต่อยู่ทางเมืองอื่น เมืองใหญ่ๆ บ่เคยได้มาจัดเมืองเลยจักเทื่อ ข้อยขอบอก อันนี้เป็นงานระดับประเทศเนี่ย บริษัทต่างๆ ขายอุปกรณ์ทางการแพทย์เนี่ย ทางการผ่าตัด ทางการดูแลผู้ป่วยอะไรทำไมนะ สินค้าทางการแพทย์นี่แพง ก็มีแต่ละเป็นแสนเป็นล้านพี่น้องเนี่ย ว่าเจ้ามาวางขายอยู่งานนี่นะ โอ้ บ่แม่นธรรมดาของข้อยเด้อ เมืองเลยนะเฮาเด้อ เป็นหน้าเป็นตาเก่ง เนี่ย ผู้เข้าอบรมนั้นมาจากภาคอีสานเนาะ มันเป็นการอบรมของภาคอีสานเนี่ย จากจังหวัดภาคอีสาน บ่แม่น 20 จังหวัดพุ้นติ อุ่นหนาฝาคั่ง จังหวัดเลยเฮานะ บัดนี้เพิ่นก็นำเสนอการท่องเที่ยวว่าเมืองเลยมีหม่องเที่ยวนั้นหม่องเที่ยวนี้ เนี่ย แต่งชุดผ้าฝ้ายไทยเลย ลายดอกฝ้ายต้อนรับงามเก่ง ผู้ดีเมืองเลยนี่ก็ได้ เปิ้นเบิด เปิ้นเบิดดีฮ้าย